न समझो मैं आया नहीं हो, बुलाया गया हो कि मेहमान बना कर सताया गया हो। मैं रोया नहीं हो, रुलाया गया हो। खुदा जाने कैसी है ये मेज़बानी, बहादुर पियासो कहे बंद पानी, मुक़द्दर में है हो जे कौसर का पीना। मैं प्यासा नहीं हो, पिलाया गया हो। ओहे কুফাবাসী আমায় মুসাফির ভেবো না, আমি এমনিতে আসিনি, দাওয়াতে এসেছি। মেহমান বানিয়ে কি যে কষ্ট দিল, মেহমান বানিয়ে কি যে কষ্ট দিল। আমি কাঁদিতে আসিনি, কাঁদানো হয়েছে। আল্লাহ জানে একে মনে মেহমানদারি, বাহাদুর পিপাসাই পানি বন্ধ করি। কার জন্য পানি বন্ধ করি? এ দাড়িওয়ালা, ও টুপিওয়ালা, নামাজিওয়ালা, কার জন্য তোরা পানি বন্ধ করলি? যার নানা সৃজন না হয়ে পানি হতো না, যারা সৃষ্টি